最後に私の兄弟たち、主にあって喜びなさい。前と同じことを書きますが、これは私には煩わしいことではなく、あなた方の安全のためにもなるんです。 오늘 그 일본의 공휴일이라 그래서 우리가 렘넌트들과 함께 모였는데요. 今日日本が休みの日だということで、レムナントたちと共に集まることができまし 축제 た。 같습니다. もう祝祭のフェスティバルのような気がします。 오늘 빌립보서 3장 1절에 보니까 같은 말을 쓰는 것이 내게는 수고로움이었고 너에게는 안전하니라 그랬거든요. 今日の聖書を見てみると、前と同じことを書きますが、これは私には煩わしいことではなく、あなた方にも安全のためにもなることですと書かれてあります。 이인실 준목이 저보고 맨날 그래요. 한 얘기 또 하고 한 얘기 또 한다고. イエンシル準木がいつも私に何回も同じ言葉を繰り返してるっていうふうに 나이가 드니까 한 얘기 또 하고 또 하고 그러나 잊어버려가지고. 年が取ってるとこれ忘れちゃうので、こう何回も同じ言葉を繰り返してし 제가 ま 여기 います。 와서 이게 군이보라 목사님이 막 시켜가지고 제가 한 얘기 또 하고 한 얘기 또 했거든요. 私はここ来て国村奥先生にこう やらされて何回か同じ言葉を繰り返して話してしまいました。 한 얘기 또 하고 또 하고 한 게 그 기초 메시지 한 거예요. 全く同じ言葉をしたっていうことは基礎メッセージをしたっていうことです。 제가 그것도 한 것도 아니고 유광수 목사님이 정리한 거거든요. 私のメッセージではなく、龍木先生がまとめたそのメッセージです。 왜 한 얘기 또 하고 또 합니까? なぜ同じ言葉を何回も何回もしているのでしょうか。 오늘 성경에 보니까 그것이 너희에게는 안전하니라 それが 이랬어요. 今日の聖書を見てみると、あなた方の安全のためにもなることですと書いて 그래 あります。 각인돼요. そうしてからこそ刻印することができます。 한 얘기 또 듣고 또 들어야지 각인돼요. 何回も同じ言葉を聞いて、それからこそ刻印されることができます。 그래서 제가 이렇게 많이 갖고 나왔는데요. たくさんこれ持ってきましたが、 제가 저희가 죽전동북에서 제가 새 가족에서 이렇게 헌신하고 있는데요. 私は中朝東部教会で新しい家族で献身をしています。 거기서 이제 새 가족 6주차 메시지를 이걸 합니다. 제가 네, 기초 아다시- 메시지를. 基礎メッセージを新しい家族6週間のメッセージとしてしています。 그래서 이제 이렇게 7시 반 전에 3강을 할 거예요. で、7時30分前に参考義をしたいと思います。 그 양이 좀 많지만 한 강 할 때마다 2강씩 이렇게 할 거예요. 量 정리해서. はちょっと多いんですけど、こう1講義で2つずつこうまとめてやりた 그래서 いと 우리 思います。 랩런트들은 기도해야 돼요. レムナンたちは祈ってください。 빨리 끝내달라고. 早く終わるように。 제가 또 정신이 또 하나 이렇게 하면 또 막 길어지거든요. で、私がちょっとひょっとしたらちょっと長くなるかもしれないので。 그래갖고 이제 그리고 마지막 7시 반에는 이게 전체를 좀 한번 정리하고 이렇게 마무리할 건데요. で、最後の7時30分の集会の時はその全体をまとめて終わりたいと思います。 이 기초 메시지 6가지는 실은 다락방에서 이렇게 사용하거든요. 쓰거든요. この基礎メッセージっていうのはタラッパンで実際使っているメッセー 우리가 ジです。 다락방 할 때 이렇게 주는 메시지잖아요. 이게. タラッパンをするときに与えるメッセージです。 우리가 제일 힘들 때가 언제입니까? 영적 상태가. 皆様、霊的な状態が一番辛いときはいつでしょうか。 구원은 받았는데 하나님이 나와 함께하는 것, 그 힘을 참 모르겠다. 이래 힘들잖아요. 救われたものの神様が私と共におられることがよくわからないときが辛いと思います。 저도 여기 와서 이렇게 좀 그런 첫 주에 좀 그런 적이 있었거든요. 私ここに来て1週間目はそういうような気がしました。 이렇게 그저께인가? 어제죠? 어제 제가 아침에 일어나서 우리 이주모한테 얘기했어요. 昨日朝起きてイ・ジュンモクにこう言いました。 아니 일본에는 참 전문성이 있다. 日本はとても専門性がある。 뭐 작은 물품 하나하나가 굉장히 섬세한 게 있어요. 小さい物事でもとても繊細なものがあるっていうこ 그 とで 중에 す。 저는 마음에 드는 게 수건이에요. その中で私がタオルがとても気 그 に入ってる 타월이 っていう。 똑같은 한국에도 있는데 이상하게 여기 쓰면 이게 좀 편리하고 이렇게 마음에 들어요. 日本のタオルの方がなんか使いやすくてとても気に入ったんですね。 그래서 제가 아침에 일어나서 우리 이준봉한테 얘기했어요. で、朝起きてイ・ジュンモクにこう言いまし 야, た。 내가 한국에 돌아갈 때 수건을 좀 사가야 되겠다. 韓国に帰るときタオルをちょっと何枚か買っていこうっていう 그래서 ことでし 제주도 た。 갈 때 이렇게 수건을 좀 가져가야 되겠다. で、最初に行くときにそれを持っていこうっていう話をしました。 그러고 있는데 저녁에 이렇게 우리 그 노조미가 수건을 갖고 왔어요. で、夜にのぞみさんがタオルを持ってきてくだ 그래서 さい 제가 ました。 물어봤어요. 여기 수건을 왜 갖고 왔냐고. なんで持ってきたんですかって聞き 그래서 ました。そ 사왔대요. れは買ってきましたっていうことでした 근데 。 저만 아는 거잖아요. で、私だけが知っている話じゃない 괜히, です 괜히 か。 뜨끔하잖아요. なんかこう、ちょっと驚きました。 아이씨 다 들켰네 막 す 이러면서 ぐバレたんじゃないかなっていうふうに。 하나님 머리카락까지 하나 텐데도 우리 말 들었나 보다 내가. 神様は私たちの全てをご存知の方で、私が言うことを聞かれたのかなっていうふうに思 뭐 いま 제가 した。
した。 수건이 없겠습니까? 私はもうタオルはたくさん持ってるんですけど、 수건 살 돈이 없겠습니까? タオルを買えるお金もあります。 네, 아침에 분명히 우리 애하고 막 얘기했었는데 수건을 갖고 오니까 제가 이렇게 뜨끔한 거예요. タオルの話を娘と一緒に朝したのに、それまたタオルを持ってきたので、それで驚きまし 그리고 た。 저녁에 이제 우리 샤워하러 또 저기 가부키초에 갔거든요. で、昨日夜シャワーを浴びるために歌舞伎町に行きまし 제가 た。 올 때 한국으로 된 이렇게 전도지는 좀 많이 갖고 왔는데요. 韓国のトラックシや電動のための資料は持ってきたんですけど、 일본 건 없어요. 日本語のは持ってき 근데 여기 보니까 이렇게 持 올려놨더라고요. ってきませんでした。しかし教会に置いてあったので、 뭐 50원이라는데 그냥 싹 넣었어요. 50円って書いてあったんですけど、私がちょっと 제가 빚더미에 올라앉았습니다. 今借金でちょっと 그래가지고 이거 그걸 못 들고 뺏기마 이제 이렇게 샤워하러 갔어요. でその資料を持ってシャワーを浴びるために歌 거기 舞伎 이제 町 몇 に行き 번 ました。 자주 가니까 그러니까 일본 사람들이 카운터에 이렇게 자주 있어요. ネットカフェに行くとその受付のところにその日本人の方々がいらっしゃいます。 이렇게 이제 거기가 가부키초라 이렇게 보통 일반 사람들이 아닌 것 같아요. 歌舞伎町でその一般の人はあんまり利用してないんじゃないかなっていうふうに気が 모양도 気が 좀 しました。 다르고 그래요. なんかちょっと形も違うような気がします。 저는 마치 이렇게 옷을 뭐 반바지 입고 막 가니까 마치 이렇게 거리에 있는 사람 같아요. 私は短パンツ履いても行くのでホームレスのかのように見えるんじゃないかなっていうふうに思いました。 약간 홈레스 같이 하고 다니거든요. ホームレスのような格好をしているような気がします。 거기는 보니까 막 치장하고 막 그래요. 텔레비전에 나오는 사람 で 같아요. も歌舞伎町に行ってみるとそこの人々はもうテレビに出てくる人のようにみんなこうおしゃれでな形でしてい 그래서 ます。 이제 나오다가 이제 그 일본어로 된 전도지를 하나 주려고 이렇게 있었거든요. で変えようとしてた時にその日本語の伝道用資料を渡そうと思っていました。 이은실 주모한테 주려니까 일본어 아는데 그냥 싹 나가버리더라고요. で私娘に渡そうと思ったんですけど、 그쵸. 先に出て行ったので 일본말 못하잖아요. 私は日本語ができないため 그래서 이제 저는 영어로 얘기했어요. 英語で話しました。 This is a present for you. 당신을 위한 선물이다. 그리고 딱 이렇게 こ 줬거든요. れはあなたのためのプレゼントですっていうふうに 그래서 渡 아유 しました。 크리스찬 예수 믿냐고 이제 그렇게 물어봤어요. キリストを信じてますかっていうふうに聞きました。 근데 그분이 이제 영어를 못하나 봐요. おそらくその方は英語ができない方だったと 전 思い 일본말을 ます。 못하잖아요. 私は日本語ができません。 그러니까 그 사람이 손을 갖다가 딱 이렇게 하는 거예요. で、その方が手でこう X ×の表示をしています。 이게 도대체 싫다는 얘기인지 아니면 십자가인지 제가 헷갈리는 거예요. それが嫌だって違うっていう話なのか、それともこれ十字架なのかちょっと紛らわしかったです。 그 이제 뭐 말이 안 まあ 통하니까 話は通じなかったため、 그냥 주고 왔어요. それで渡してから帰ってきました。 그래서 그냥 읽어보라 그랬거든요. 読んでみてくださいっていうふうに伝えたんですけ 일단지 ど、 말단지 그런데 저와 상관이 없어요. 読むか読まないかは私とはもう関係がありません。 그분이 하나님이 뭐 역사해야 되는 거지. それは神様が働かなければならないからで 그래서 す。 우리가 하나님이 이렇게 일본을 뭡니까? 우리에게 왜 일본을 유업으로 주셨습니까? なぜ神様が私たちに日本を相続財産としてくださったのでしょうか。 아, 여호수아가 그랬거든. 네가 밟는 땅을 다 내게 주었노니. ヨシュア記を見てみると、あなたが踏むすべての地をあなたに与えられた 아, と言われ 너로 ています。 말미암아 천하 만민의 복을 얻을 것이다. あなたによってすべての民族が祝福される。 예수 믿는 나에게 하나님 다 주신 거예요. イエス様を信じる私に神様がすでに与えられたものです。 그래서 이렇게 뭡니까? 그 내가 내게 주신 땅을 관리하는 게 이제 다락방이거든요. 神様が私にくださったその土地を管理するのがタラップマンです。 하나님이 이렇게 요번에 이제 이렇게 끝나고 가면 다들 이렇게 병원을 하나씩 세우시기 바랍니다. で、みんな今日の集会が終わって家に帰られると、その病院を一個ずつ建ててください。 어떤 병원을 세울까요? どんな病院を建てなければならないでしょうか。 보건병원을 세우면 돼요. 福音の病院です。 우리 동네에 병원이 하나 생겼다. 私たちの町に病院が一つあったとしたら、 그럼 뭐 사람들이 아무 때나 와요? 人々はいつでも行くのでしょうか。 아플 때 가잖아요. 痛い時行きます。 저기 병원 생겼네? 病院があるとしたら、 그렇게 보고 있다가 それを認知はしていて、 나중에 아프면 그 병원에 가게 되잖아요. 後に病気にかかった時にその病院に行きます。 그럼 이제 내가 있는 곳에 내가 병원을 세우는 거예요. そのため私がいるところに私が病院を建てるのです。 이걸 다락방이라 그래요. これをタラッパンと言います。 어떤 병원을 세워요? 보건병원을 세우는 福音の 거예요. 病院を建てるのです。 그럼 의사는 누가 의사예요? 誰が医者なのでしょうか。 복음 받은 내가 영적인 의사예요. 福音を受けた私が霊的な医者です。 그러면 병원에 의사가 있으면 약이 있어야 で、 되잖아요. 病院に医者がいると、また薬も必要です。
신구약 합쳐서 그리스도 약이 나에게 있는 거예요. 新約旧約合わさってキリストの薬が私にあるということです。 우리가 암 고치는 약이 있단 말이에요. 私たちがもしがんを治せるその薬を持っているとした 근데 ら 사람이 암이 걸린 사람이 있어. でがんにかかった人がいるとしましょう。 그럼 어떻게 해요? それはどうすればいいのでしょうか。 주잖아요. あげます。 주죠 そ 우리가. の薬をあげます。 네, 암 고치는 약 갖고 있으면 난 절대 안 줘야지 이런 사람 없잖아요. 薬をがんを治せるその薬を持ってるのにあなたには絶対あげないという人はいないと思いま 사람들이 す。 지금 다 일본에 있는 주변에 있는 내 동네 사는 사람이 흑암이라는 거에 다 붙잡혀 있는 거예요. 日本にいるすべての人々がこう暗闇にとらわれている状態です。 근데 내가 흑암 고치는 약이 있어. 私は暗闇から治る薬を持っている。 그리스도의 약을 갖고 있는 사람이에요. 私はキリストの薬を持っている人で 그러니까 す。 내가 영적인 의사지. そう、私は霊的な医者です。 그러니까 내가 있는 학교에, 직장에, 지역에, 가정에서 내가 병원을 하나 차리는 거예요. 私がいる学校、現場、職場、私がいるすべての地域で病院を建てるということです。 그럼 어떤 환자들이 주변에 있냐면 불신자 상태의 환자들이 주변에 있어요. そうすると周りには未信者の状態の人々、患者さんがいます。 불신자 상태로 사람들이 죽어가잖아요. 人々は未信者の状態で死んでいっています。 고통받고 있잖아요. 苦しみを受けています。 그런데 뭡니까? 이게 아무나 옵니까 이때? この時誰でも来るわけではありませ 아무 ん。 때나 오는 게 아니고요. いつでも来るわけではありま 이 せん。 환자는 하나님이 보내신단 こ 말이에요. の患者は神様が使わせ 그러니까 るもの 우리가 시간과 때 이런 거 잘 모른다면 시간표를 잘 私たちは 모르잖아요. 時刻表をよくわかりません。 그러니까 내가 이 병원에서 하나님이 주시는 힘을 얻고 있는 この 거예요. 病院で神様がくださる力を私が得ている。それ 그러면 だけ 여기 です。 뭡니까? 불신자도 있고 기존 신자도 있고요. ここには未信者もいて、また既存教会の信者さんもいます。 이렇게 현장에 새 신자도 있을 수 現 있고요. 場には新しい信者もいます。 또 뭡니까? 여기에 이제 사명자들도 있을 수 また 있고요. 指名者もいる可能性 또 もあ 뭐 ります。 갈급한 자도 있고 上乾いた者もいます。 충성된 자도 있고 忠実な者もいます。 우리가 잘 모르잖아요. 私たちはそれが誰なのかがわかりません。 그럼 어느 날 하나님이 시간표가 되면 이런 사람들을 병원에 이렇게 보내는 거예요. ある日、その時刻表になると神様がこの病院にこのような人々を送ってくださいます。 어떤 만남을 あ 통해서라든가. る出会いを通してだったりとか。 그러니까 나는 여기서 시간과 장소를 정해서 이 하나님을 누리고 있는 힘이 있으면 돼요. ここで私は時間と場所を決めて神様を味わえるその力を持っていればいい 근데 のです。 불신자를 만나게 되면 영접 메시지. それ未信者に会った時には救いのメッセージをします。 영접 메시지 하면 돼요. 救いのメッセージをすればいいのです。 기존 신자가 오면 은혜 받을 수 있도록 우리가 도와주면 돼요. 既存の信者の生徒さんが来ると恵みを受けるようにしてあげれ 새 ばいいのです。 신자가 만나지면 확립시키면 돼요. 新しい信者の人に出会う時は確立させばいいのです。 사명자 이런 사람 오면 우리가 방향을 주면 돼요. 指名者が来た時には方向を与えればいいのです。 그런 내가 병원을 차리고 있는 거예요. その私がその病院を建ててそこでい 그럼 る 내가 っていうこ 힘이 と 있어야 です。 되잖아요. そのため私が力を持っていなければな 가장 りませ 중요한 ん。 게 영적인 상태거든요. 最も重要なのが霊的な状態です。 내가 영적인 상태가 안 좋으면 다 싫어요. 私が霊的な状態が悪いと全てが嫌になります。 그 영적인 시스템이 그럼 세워져야 되겠죠. 霊的なシステムが立てなければなりません。 시스템이라는 얘기는 그냥 되어지는 거예요. システムっていうのは成り立っていくっていうことです。 그러니까 복음으로 각인뿌리 체질 내려지는 거죠. 福音で、刻印で体質になるっていうことです。 그래서 내가 있는 곳에서 여기는 개인 따라 아무도 없다. 개인 따라박 하시면 됩니다. 誰もいない時には個人のタラパンをしてください。 내가 혼자 하고 있으면 돼요. 私一人でも大丈夫です。 그러면 어떻게 우리가 영적인 상태를 바꿀 수 있어요? 힘을 얻을 수 있어요? 私がどのようにして私の霊的な状態を変えて力を得ることができるのでしょう 요한복음 か。 4장 24절에 예배드리고 있는 것입니다. ヨハネと福音書4章24節に礼拝を捧げているということです。 하나님은 영이시라 그랬잖아요. 神様は霊ですから。 하나님은 영이시니 요한복음 1장 1절에서 4절에 보면 하나님에 대해서 나와요. ヨハネの福音書1章1節から4節を見てみると神様について語っています。 하나님 안에 영원한 생명이 있고요. 빛이 있고요. 神様の中には永遠な命、光があります。 하나님은 말씀이라 그랬잖아요. 神様は言葉であった。
그러니까 하나님을 섬기는 그룹에 천사들이 있고요. そして神様を、礼拝するケルビムたちがいます。 그리고 보좌가 있고요. そしてミザが、 우편에 알겠습니다. 하나님의 아들이 있어요. で右の座には神様の御子があり 이게 あり 영이에요. ます。これが霊です。 영이신 하나님이에요. 霊であられる神様です。 영이신 하나님께 어떻게 누릴 수 있어요? 霊である神様をどのように味わうことができる 우리가 のでしょうか。 예수님을 영접했잖아요. 私たちはイエス様を受け入れました。 근데 우리 안에 지금 계시는 거예요. 私たちの中におられます。 어제 우리 강단 말씀에 군이모라 목사님 말씀하셨잖아요. 昨日講談のメッセージで国村牧先生が言われました。 보화가 우리 안에 있는데 그분이 그리스도다. 宝が私たちの中にあるその方がイエス様です。 영접할 때 다 받은 거예요, 受 우리가. け入れる時にすでにもう受けたのです。 그러니까 이걸 어떻게 누리냐? 예배로 누리는 거예요. 礼拝を通して味わうのです。 영과 진리로 예배할지니라 霊 그랬잖아요. と誠によって礼拝を捧げなければなり 그래서 ません。 이 영이신 하나님을 그 진리 대신 그리스도로 누리는 거예요. 霊であられる神様を誠となったキリストを通して味わうので 그래서 す。 그리스도가 세 가지잖아요. キリストというのは3つです。 왕, 선지자, 제사장. 王、預言者、祭司です。 이걸 좀 위에다 썼어야 되는데 제가 이렇게 잘 못 맞춰서 書くところをちょっと間違えましたけれども、 그냥 여기다 쓸게요. 隣、왕 대신 그리스도 통해서 우리가 다 보좌에 나가는 王 거예요. となられた神様を通して御座に出ていくのです。 그랬더니 하나님이 창조의 빛, 영적인 세계라는 빛을 착 우리에게 비춰요. その時神様が霊的な光、創造の光を照らしてください 그러니까 ます。 뭡니까? 우리가 영적인 세계를 알 수 있는 그 이렇게 눈이 열리는 거예요. そのため霊的な世界を知ることができる目が開かれるようになり 원수가 ます。 뭔지도 알게 되고요. 敵が誰であるかがわかります。 그죠? 그러면 우리가 어떻게 해요? 이 하나님의 나라가 임한 주의 천사를 우리가 누릴 수 있잖아요. 神の御国が望む主の御使いを味わうことができます。 예수 이름 부를 때 イエスの皆を呼び求 그러면 める 우리 時 삶 가운데 우리의 삶의 스케줄 가운데 하나님의 나라가 임하는 거예요. 私たちの生活の中で神様の御国が望むっていうことで 보좌의 す。 축복이 내 삶 가운데 임하는 걸 하나님의 나라가 임한다 그러거든요. 御座の祝福が私の生活に望むっていうことは神様の御国が望むっていうことです。 그러면 내가 일하는 직장에 학교에 지역에 가정에 이 축복을 누리는 거죠. 私が働く職場、学校、家庭、すべての地域にこの神様の国が望むっていうことです。 선지자 되신 그리스도 통해서 보좌에 탁 나가는 거예요. 預言者となられたキリストを通して御座に出ていきます。 하나님은 어떻게 체험해요? 말씀으로. 神様は御言葉で体験することができ 하나님의 ます。 장래에도 알게 하시고요. 神様は後に語られることも知らせて 이번에 くださいま 강단을 す。 통해서 하나님 나를 인도하시고요. 講談のメッセージを通して私を導いてください 미래도 ます。 알게 未 하시고요. 来も知らせてくださいま 하나님 す。 말씀이 내가 임할 때 내게 안식이 와지잖아요. 神様の御言葉が私に望むとき安息が来ます。 그리고 치유가 되고요. そして癒されます。 하나님의 말씀이 나를 치유할 수 있는 능력이 있다니까요. 神様の御言葉は私を癒す力を持っています。 그리고 제사장 대신 그리스도를 통해서 보좌에 나가면요. そして祭司となられたキリストを通して御座に近づくとき、 우리가 생명이 있기 때문에 우리가 살아나는 역사가 있어요. 私が命を持っているため生かされる働きがあります。 그러니까 생수가 흐른다니까요. 命の水が流れます。 때를 따라 돕는 은혜가 우리가 필요하잖아요. 折にかなった恵みが必要です。私た 예수 ちは。 이름을 갖고 나가기만 하면 하나님은 우리에게 은혜 주시고 상도 주시고 イエスの皆をもって私たちが出ていくとき、神様が恵みをくださいますし、報いてくださいま 그러니까 す。 이 예배를 통해서 우리가 힘을 얻는 거예요. この礼拝を通して私たちが力を得なければな 이게 り 이제 ません。 개인 따라빵이잖아요. これが個人タラパンです。 그러고 있으면 하나님이 예비된 사람들을 시간표에 따라 보내게 돼 있거든요. これをタラパンをしていると、神様が備えられた人を時刻表に合わせて送ってくださいます。 지난번에 제가 여기 앉았는데 이 커튼을 좀 올렸거든요. 先日、私がここに座っていて、ロールスクリーンをちょっと上げました。 어떤 남자가 올락나락하는 거예요. ある男の人が登ったり下ったりしてました。 제가 얼마나 놀랬겠어요. 私どれほど驚いたか分かりません。 그랬더니 여기를 유리를 닦는 その 아저씨였어요. 窓をこう掃除する方でした。 그 누가 닦아요? 여기 주인이 시켜서 했겠죠. 多分こっちやらされてるからそう仕事をされてるでしょう。 육신의 주인이 이제 여기 사람이라 그래 관리를 하는 거잖아요. 持ち主から言われてその管理されてると思います。 또 영적으로 보면 여기 우리 아버지 땅이에요. 霊的に見るとこれは私の父の 이 천지가 토치 우리です. 아버지 땅이에요. 天地万物が父の
時です。 아버지가 이 영적인 눈을 뜨면 이게 내게 준 거야, 자녀에게. 霊的な目を開くときは、この私が子供であるため、この土地は私に与えられたものです。 다 내 거잖아요. すべてが私の 그걸 もの 누리는 で 게 す。 다락방입니다. それを味わうのがタラパンで 그걸 す。 관리하는 거죠. 管理するっていうことです。 내 땅에 누가 이사 왔나? 私に誰が引っ越し、私の土地に誰が引 내 っ越して 땅에 きたの 무슨 か。 일이 있나? 私の土地に何かが起きたのか。 그걸 관리하는 게 それを 다락방이죠. 管理するのがタラパンです。 왜 그 중에 하나님이 예비된 사람들이 있으니까. その中には神様から備えられた人がいるからで 그래서 す。 이번에 끝나고 나면 이걸 혹시 안 했다. 그럼 다 병원 차리시기 바랍니다. で、この集会が終わったらみんな個人の病院を建てることを願います。 가지미 보건병원 かずみ福音病院 차리시기 바랍니다. を建てることを願い 저는 ます。 병원에 일할 때 한 점심시간에 했어요. また私、病院で働いてる時、ランチタイムが 시간에 あります。 맞게 했어요. 私、時間に合わせてやってま 밥 した。 먹으니까 2, 30분 남더라고요. 食 저는. 事が終わると2、30分ほど時間が余りまし 그래도 た。 제가 뭐 주인도 아닌데 어떻게 해요? 私はもうそこで主人でもないので、 제가 이 복음을 받고 나니까 너무 좋은 거예요. 福音を受けるとあまりにもそれが喜んで嬉しかったです。 좋으면 얼굴이 표가 も 나잖아요. うそれが嬉しくなるとその顔で多分現れ 그러니까 ると 우리 思います。 간호사들이 나한테 이제 물어보잖아요. そう看護師の人々が私に尋ねました。 그 얘기했어요. 私は話しました。 얘기하니까 이제 영접하는 사람들이 나오는 거예요. 私がその話をすると受け入れをする人が増えました。 근데 내 병원도 하는데 어디서 해줘요? 私の病院でもないのにどこでその御言葉を話せばいいのでしょう 자꾸 か。 약을 더 달라는 もう 거예요. 薬がもっと欲しいっていうことでした。 그리스도 약. キリストの薬が欲しいっていう 그 ことでした。 하나님 이거 어디서 해요? 이거를 자꾸 달래는데. 神様このメッセージが聞きたいって言われてるんですけどどこでやればいいのでしょうかと 그 聞きま 한마디 した。 했거든요. で一言言い 근데 3층에 큰 약국이 들어왔어요. で私が働いてる建物の3階に大きな薬局が 그 入りました。 약사들이 이렇게 예수 믿는 そう 사람이었어요. 薬剤師の方々がイエス様を信じる方々で 그래서 した。 자기네들이 예배 드리고 싶어갖고 한쪽에다 큰 공간을 만들어놨어요. 彼らが礼拝を捧げるためのその空間を作っていたのです。 거기서 다락방을 そこでタラパンを 했거든요. 始めました。 그러니까 한 5분도 좋고 10분도 좋고요. そのため5分でも10分でも大丈夫です。 그냥 이 축복을 누리고 있으면 こ 됩니다. の祝福を味わってさえいればいいの 시간이 です。 많이 갔네요. 時間がもう本 그래서 첫 번째 음, 우리가 맞습니다. 불신자 보는 눈이에요. 私たちは一番最初が未信者を見る目です。 세상 보는 눈이죠. 世の中を見る目です。 불신자들이 뭡니까? 영적인 눈을 뜨고 보니까 영이 마귀의 영이에요. 未信者たちが霊的な目を開いて見てみると、霊が悪魔の霊を持っています。 이 세상 임금이 사단이라 この世の神 그랬거든요. はサタンです。 그러니까 왜 잘 모르냐면 태어날 때 엄마 뱃속에서 태어났는데 그때 뭡니까? 하나님을 떠나서 태어난 生 거예요. まれるとき神様から離れた状態で生まれます。 죄 가운데 죽은 영인 거예요. 罪の中でも死んでいる霊です。 육체 안에 하나님의 영이 아닌 마귀 자녀. 肉体の中に神様の霊ではなくて悪魔の子供。 출생했는데 이걸 갖고 태어난 거예요. 生まれるときこれを持って生まれます。 영이 하나님의 영이 아니라. 霊が神様の霊ではありません。 그 왜 그런지 몰라요. しかし人々は利用してい 그렇게 ません。 뭡니까? 삶 자체가 귀신과 교제하는 삶이라. 人生がもう悪霊と交わる生活を送ります。 그게 제사 문화거든요. これが法事文化です。 또 명상 문화거든요. 瞑想文化とも言います。 이게 일본에 쫙 깔린 거예요, これがすべ 시스템이. てこの日本にこのシステムが敷かれています。 진자 있죠, 절 있죠. 神社もありますし、お寺もあります。 신흥 종교 쫙 깔렸죠. 信仰宗教もたくさんあります。 밧줄이 하죠. 祭りもします。 좋은 것인 것 같지만 눈 뜨고 보면 이게 다 귀신과 교제하는 삶이거든요. 良いものかのように見えますが、霊的な目を開いて見てみると、これは悪霊と交わる生活です。 그러니까 에베소 2장 2절에 뭡니까? 공중거세 잡은 자에 붙잡혀 있는 거예요. エペソ人の手紙2章2節を見てみると、空中の権威を持つ支配者に囚われています。 하나님의 그러니까 진노 아래 있게 된 거예요. 神様の見怒りを受けるようになりました。 그러니까 이게 내려오잖아요. これが受け継がれます。 귀신 이렇게 인사해 보세요. 와요. 悪霊に拝むとまた悪霊が来ます。 와서 안 나가 そう 이게. 来てからまだ出ていくことはありません。 안 나간다니까요. 出ていきません。 어디로 가서 자리 잡느냐? 마음에 가서 자리 잡는 거예요. 心にそこに家を建てます。 아, 나는 생각이 딱 잡혀 있는 거예요. 私たちの考えが囚われる 난 っ 안 ていうことです。 된다. 私はできない。 그죠? 막 생각이 딱 잡혀 있어요. 考えがもう囚われている状態です。 생각이 뭐 때문에 잡혀? 마음이 잡는 게 영향을 받는 게 생각이잖아요. 心に影響を受けるのが考えです。
그러니까 마음에 안식이 없는 거예요. 心に安息がありません。 그게 뭡니까? 그게 정신병이잖아요. それが精神病です。 마음에 안식도 없고 우울하고 조울하고 이게 마음대로 안 되는 거예요. 心に安息もありません。そしてうつ病、躁うつ病、自分の思うがままにいきません。 귀신이 어디든지 들어가잖아요. 悪霊はどこにでも入れます。 마음에도 들어가고 心の中にも入りま 또 す。 어떻게 육체에도 가서 붙고 肉体にも取り付きます。 사도행전 10장 38절에 보니까 마귀에게 눌렸다 그랬어요. 使徒の働き10章33節を見てみると悪魔に制せられました。 육신을 끌고 다녀요. 肉体を悪霊が引きずられて 아유 나는 もう 저렇게 支 중독에 配しま 빠지지 す。 말아야지. 私は中毒に陥りたくないと思っても 안 돼요. それはできません。 마음에 귀신이 탁 붙잡고 있는 거예요. 心を悪霊が捉えています。 눈에도 안 보이죠. 目にも見えません。 어떻게 알 수 있어요? どのように知ることができ 또 るんでしょ 안다 うか。 한들 이길 수 없어요. 知ったとしても勝つことができません。 귀신은 영적인 존재고 능력이 우리하고 달라요. 悪霊は霊的な存在であれ、力が私たちとも勝つことできない力を持って 마귀에게 います。 눌린 삶을 사는 거예요. 悪霊に制せられた生活を送るのです。 끌려다녀요. 引きつられてもう支配さ 어떤 れていま 사람은 す。 게임 중독으로, ある人はゲーム中毒で、 어떤 사람은 뭡니까? 뭐 계속 술 アル 중독으로, 中だったり、 계속 중독으로 끌려다녀요. 中毒を持ってもう本当支配されてい 근데 ます。 아무리 말로 그렇게 하지 말아라 할 수 없어. いくらそうしてはいけないと思っていてもそれはできま 그게 せん。 영적인 게 붙어 있기 霊 때문에. 的なものがついているからで 알고 す。 봤더니 지옥의 배경이라. してみたら地獄が背景です。 지옥의 배경이라는 얘기는 사단 마귀 귀신이 늘 그 배경에 있다니까요. 地獄が背景っていうのはサタン、悪魔、悪霊がその周りの背景にあるっていうことです。 근데 이게요. 그 창세기 3장부터 시작해서 우리 계속해서 내려가는 거예요. これが漱石3章から始まって続けて受け継がれます。 이게 조직이 있는 거예요. これは組織を持っています。 이게 있잖아요. 하루아침에 우리에게 이런 문제가 온 게 아니고요. これ一日で私たちにこの問題が来たわけではありません。 이게 창세기 3장에 これは 시작됐잖아요. 漱石3章から始まった問題 이게 です。 원죄잖아요. これが現在です。 이제부터 시작된 この 거예요. 時から始まった問題です。 얼마나 오래된 얘기입니까? とても長引いた話です。 이게 위 조상들은 육체는 흙으로 돌아갔잖아요. 先祖たちの肉体は土に戻りました。 그 영은 천국에 가든지 지옥에 가든지. その霊は天国に行くか地獄に行くか 근데 です。 이때 시작됐던 범죄한 천사 사단이 계속해서 몇천 년을 두고 내려온 거예요. この時から始まった犯罪を犯したそのサタンが何千年もかけて続けて降り 그래서 てきたの 지금 です。 조직이 있어서 우리 가문과 개인과 지역과 국가가 다 담당하고 있는 その 거예요. 組織があってその悪霊は家計、家庭、地域、そして国家すべてを担当しています。 그러니까 마귀가 속이잖아요. 네가 하나님이다. そのため悪魔が騙しています。あなたが神様である。 이게 창세기 3장 속인 거잖아요. 漱石3章で騙したのと同じです。 창세기 6장에 돈 중심으로 漱石6章にお金中心に 이거 돈 육신적인 거 얻으려고 네피림 맞잖아요. 귀신 맞잖아요. 肉体な的なものを得るためにネフィリム、悪霊を受けています。 성공이 단주를 알고 성공 중심으로 간다니까요. 成功が全てだと思い、成功中心に行きます。 성공시켜놓고 무너지게 만든다니까요. 成功させた後にこう崩れるようにさせます。 모든 게 뭡니까? 귀신과 교제하는 귀신 문화예요. 全てが悪霊と交わる悪霊の文化です。 그러니까 반드시 재앙 올 수밖에 없거든요. そうすると必ず災いが来ます。 하나님은 계획은 이게 아니거든요. 神様のご計画はこのようなものではありません。 그래서 하나님 만나는 길을 성경에 알려주신 거예요. そのため神様に会う道を聖書で明かしされています。 그 길을 아는 영적인 의사라고요. その 우리가. 道を知っている霊的な医者です、私たち 그래서 は。 이거를 간단하게 하면 됩니다. これを簡単にしてください。 저는요 이거 잘 몰라갖고 처음에 아는데 입이 안 떨어져. 私は最初これをよくわからなくて、知ってはいるもののその口から出ませんでした。 그러니까 아는데 할 것 같은데 이게 잘 안 돼요. なんかできそうなような気もしたんですけど、それがうまくいきませんでした。 집에 가서 인형 하나 앉혀놨어요. 家に帰ってぬいぐるみを1個 내 말 置 잘 いと 들어? いて、私の言葉よく聞けって言いながら、 잘 안 듣는 것 같아. ぬいぐるみがあんまりよくうまく聞いてないような気がしまし 한 た。 대 때리고 一回ちょっと殴ったりして、 그리고 제가 연습했다니까. 練習しました。 아이 그 처음에 하려니까 잘 안 되더라고요. 最初伝えようとした時にそれがうまくいかなかったからです。 영접할래 안 할래 그러고. そういうぬいぐるみに対して受け入れますか受け入れないですかっていうふう 그건 に聞 우리 いたりとか。 소관이 아니라 우리가 말씀을 갖고 있으면 그잖아요.
하나님이 약을 갖고 있으면 주게 돼 있거든요. しかしそれは私たちが持っているの、私たちの問題じゃなくて、神様がその私たちを通して救われる人を送ってくださいます。 그래서 우리 렘넌트들은 내게 있는 건 내게 줘야 되잖아. 私たちのレムナットたちはもう私にあるものはその他の人にあげることができなければなりません。 남의 거 빌려올 수 없잖아. 他の人の借りてやることはできませ 내가 ん。 갖고 있어야 돼요. 私が持っていなければな 그래 りま 줄 수 せん。 있거든요. そしてからそうあげることができます。 그래서 하나님의 형상으로 사람을 만들고 만물을 충만하게 할 수 있는 복을 주셨습니다. 神様は人間を神様の形として作られ、その万物を従わせるその祝福も与えてくださいました。 인간을 하나님과 함께하는 게 피조물은 특징이거든요. 被造物は神様と共にいるっていうことが特徴です。 근데 하나님은 영인데 어떻게 함께해요? 神様は霊であられるためにどのように一緒にいることができるのでしょうか。 하나님은 창조주거든요. 神様は創造主です。 하나님 빛이라 그랬잖아요. 神様は光であられ 하나님 ます。 안에 영원한 생명이 있거든요. 神様の中には永遠な命がありま 네, す。 하나님은 누구라고요? 말씀이라고요. そして神様は御言葉であられます。 그래서 하나님과 함께할 수 있는 말씀을 주신 거예요. 神様が神様と共におられることができる御言葉をくださいま 그게 した。 창세기 2장 それ 17절이에요. それが創世記2章17節です。 선악을 알게 하는 실과 먹지마라 먹으면 반드시 죽는다. 善悪の知識の木から取って食べてはならない。 하나님 そう 떠나면 食べると食べる時 죽어요. 必ず死ぬ。神様を離れると必ず死にます。 근데 뱀이 하나님이 만드신 하와 아담에 와서 속인 거잖아요. そして蛇が神様が作られたアダムとエヴァを騙しました。 하나님은 반드시 죽는다. 神様は必ず死ぬと言われました。 그러니까 하와가 죽을까 하노라 이렇게 의심했거든요. その時エヴァが死ぬかもしれないような確信がなかったです。 불신앙했잖아요. 不信仰をしました。 그걸 마귀가 탁 틈을 탄 거예요. それは悪魔がその時に入りました。 그래서 뭐라고 얘기해요? 결코 죽지 않는다. その時悪魔が言いました。 네가 あなたが決して 하나님 되는 死にません。 것이다. あなたが神のようになる。 뱀의 말을 듣고 선악과를 따먹었죠. 蛇の言うことを聞いて、善悪の知識の実を取って食べました。 에미짱 따먹었어요? 안 따먹었어요? エミちゃん取って食べたんですか？ 하와가 따먹었을까요? 안 따먹었을까요? エヴァは善悪の知識を取って食べたのでしょうか？ 아, 따먹었어. 食べました。はい、 따먹었대요. 合ってます。 제가 일본말을 못 알아들으니까 私が日本語はわからないため、 따먹었는데 エ 뱀의 말처럼 된 게 아니라 하나님 말씀처럼 됐어요. ヴァが取って食べましたが、蛇の言うこと通りになったわけではなくて、神様の御言葉通りになりました。 죽은 영이 된 거예요. 死んだ霊になったのです。 하나님을 떠나게 된 거예요. 神様から離れるようになりました。 이걸 원죄라 그래요. これを現在だと言います。 모든 문제가 올 수밖에 없는 근본의 문제가 된 す 거예요. べての問題が苦しかない根本の問題になったのです。 그러니까 아담 이후에 태어나는 모든 사람은 엄마 뱃속에 태어날 때 너희 아비 마귀가 마귀형 갖고 태어나는 거예요. アダムの一個に生まれるすべての人間はあなたの悪魔、父はもう悪魔の霊を持って生まれるようになりました。 그러니까 마귀가 눈에 안 보이니까 고린도서 10장 20절 제사 지르면서 귀신과 교제하는 거예요. 悪魔が目に見えるため、第一コリント人の手紙10章20節、悪霊と法事を持って交わりながら法事を捧げます。 일본에 뭐 제사문 하잖아요. 日本はそういう祭る文化がたくさんあると思います。 보통 집안에 뭡니까? 절하고 그 신사하고 같이 모시잖아요. 日本には家庭に仏壇と神棚が共にある家がたくさんあると聞き 거기다 ました。 인사하잖아요. そこで、拝みます。 귀신이 내려오는 겁니다. そう、悪霊が降りてくるきます。 강한 자가 우리 가정의 주인이라니까요. 強い人が私たちの家庭の主人となっています。 그래갖고 가진 정신병을 갖다 만들어내는 거예요. そして精神病がたくさん生まれます。 뭡니까? 사람을 무기력하게도 만들고요. 人々を無気力にさせます。 마음에 안식이 없어요. 心に安息がありません。 어떤 것도 채울 수가 없는 どんなことを 거예요. 思ってもそれを満たすことが 그리고 できません。 뭡니까? 육체에도 가서 붙어요. そして肉体にも取り付きます。 의사가 해결할 수 없는 질병들이 생기는 医者の 거예요. 解決できない問題、病が生まれます。 사는 날 죽어서도 지옥까지만 사는 것 자체가 生 지옥이라니까요. きても地獄に行きますが、生きてる間も地獄のような生活を送ります。 이게 우리 자녀들에게 그대로 내려가잖아요. これが子供たちにも受け継がれます。 사람들이 고통스러워요. 人々はとても苦しんでいます。 그러니까 노력을 하는 거예요. そのため努力します。 사람의 노력을 갖고 이 문제 해결해 보려고 그러는데
해결할 수가 없어요. 人々は人間の努力を持ってこの問題を解決しようとしていますが、しかし解決することはできませ 열심히 ん。 남녀 호랑객에 불러보는데 귀신을 받는 創価 거예요. 学会に一生懸命通っても悪霊を呼び求めること 다른 で 힘이 す。 체험한다니까요. 異なる力は体験することができる 타락한 かもしれませ 천사의 ん。 능력도 대단하거든요. 堕落した見つかりの力もと 그 てもすご 사람들이 い 있잖아요. からです。 원죄 해결하지 아니하고 하는 모든 종교 행위는 귀신 능력을 체험하는 거예요. 現在を解決していない状態で全ての努力は悪霊を体験することです。 이 세상의 의학이나 과학이나 훌륭하죠. この世の医学や科学とても立派だと思います。 원죄 해결을 할 수 없어요. しかし現在の解決はできません。 로마서 3장 20절에 사람의 율법이나 행위 갖고는 절대 이게 해결이 안 되는 거예요. ローマ人への手紙3章20節、人間の行いと立法をもってはこの問題は解決することはで 그 きません。 성경은 무슨 얘기를 하느냐? 聖書は何について語っているのでしょうか。 원죄 해결할 메시아를 보내겠다 구약이에요. 現在を解決されるメシアを送られる。それが旧約 창세기 です。 3장 15절로 보내겠다. 創世記3章15節で送られる。 여자의 후손이 와서 뱀의 머리를 상하게 할 것이다. 女の子孫が蛇の頭を踏み砕く。 메시아가 죄 없는 사람으로 와서 사단의 권세를 깨뜨릴 것이다. 罪のないメシアが来られ、サタンの権威を踏み砕く。 이 말씀을 믿는다는 표시는 단을 쌓고 양을 잡아서 피제사 드리는 거거든요. この御言葉を信じるっていうことは、祭壇を築いて血の生贄を捧げることです。 죄값은 죽어야 돼요. 罪の代価は死です。 피 흘림이 없이는 제사함이 없다 그랬잖아요. 血を流せなければ罪の許しはありません。 이분이 실제로 오셨어요. この方が実際に来られました。 그분이 예수님이에요. その方がイエス様です。 예수님은 죄 없는 사람이거든요. イエス様は罪のない人間です。 그러니까 우리의 죄 문제를 십자가에서 담당하신 제사장이 되신 거예요. そのため私たちの罪の問題を十字架で、担ってくださった祭司となられました。 예수님은 하나님이니까 사단의 권세를 깨뜨리시고 부활하셨어요. イエス様は神様であられるため、サタンの権威を踏み砕き蘇られました。 하나님 만나는 길을 여신 선지자가 되신 거예요. そして神様に会う道を開いてくださった預言者となられま 그래서 した。 예수님은 우리의 원죄 문제 해결한 그리스도가 되셔서 모든 문제 끝낸 거예요. イエス様は私の現在問題を解決されたキリストとなれる全ての問題を終わらせてくださいました。 그러니까 우리에게 요구한 게 딱 하나예요. 私たち神様が要求しているのはただ一つです。 누구든지 주의 이름을 부르는 자는 구원을 얻는다고요. 誰でも主の皆を呼び求める者は救われます。 누구든지예요. 誰でもです。 누구든지 예수만 믿으면 하나님의 자녀가 되는 거예요. 誰でもイエス様を信じれば神様の子供になります。 그래서 믿음의 자소가 어디냐? 마음이잖아요. 信仰を受けるその場所は心です。 마음으로 믿어 위로 입으로 시인하여 구원에 이른다고 이렇게 말씀하셨거든요. 心に信じて義と認められ、口で告白して救われるのです。 이 병원을 만들어 놓은 거예요, 우리가. この病院を私たちが建てるっていうことです。 누구든지 저 다락방 안에만 병원에만 들어오면 사는 역사가 있는 거예요. 誰でもこのタラパンの中に、病院の中に入ると生かされるっていうことで 내가 す。 그런 영적인 의사입니다. 私がその霊的な医者です。 이게 최고의 우리의 인생의 성공 아닙니까? これが私たちの最高の成功だと思います。 저는 예수 안 믿었으면 무엇을 하고 있었을까 이렇게 생각할 때 있거든요. 私はたまに霊様を信じてなければ何をしているんだろうっていう思 아마 う時があり 정신과 ます。 병원에 입원해 있을 것 같아요. おそらく精神病院に入院してるんじゃないかなっていうふうに思 옛날에 いま 진짜 す。 많이 시달렸거든요. 昔とても苦しんでたからです。 우울증도 시달렸고요. うつ病だったり、 그냥 그만할 게 너무 많아서. もうあまりにもたくさんあるのでもうやめま 근데 す。 어찌 하나님이 이런 축복 속에 있겠습니까? 神様の恵みによってこの祝福の中にいるようになりまし 전 た。 육신적으로 필요한 거 하나도 없어요. 肉体的に必要なものは何一つありません。 정말 내가 이 전도 운동하는 그 대열 속에 있다가 간다. 私がこの伝道運動をしているこの隊列の中にいる。 얼마나 감사한 これがどれほど 일입니까? 感謝なのかわかりません。 유광수 목사님이 전도 운동하는 그 대열에 있고요. 龍木先生がこの伝道運動の隊列にいらっしゃいます。 그 김고 목사님이 또 복음만 말하는 교회에 제가 있게 되고요. キングボク先生が福音だけを述べ伝えるその教会に私がいます。 어째 제가 여기 일본까지 와 있겠습니까? 私がどのようにしてこの日本にまで来ることができたので 일본말도 しょうか。 한마디도 못하는데 日本語も一言もできません。 한마디 늘었어요 이번에 와서. 一言ちょっと増えました。ここ来て。 이다다키마스. いただきますができるようになりました。
た。 먹는 게 중요하니까. 食べるのが大事だからです。 제가 우리 시어머니가 살아계실 때 맨날 기도가 하나였거든요. 私の姑が生きている時に祈りの課題っていうのはただ一つで 우리 した。 며느리 예수 잘 믿게 해주세요. 私の嫁がイエス様をよく信じますように。 왜냐면 아들이 예수를 압니다. なぜならその息子がイエス様を信じないからです。 근데 아들이 벽쳐가라. しかし息子がその愛妻家だからです。 며느리만 제일 무서워해. 嫁を怖がっていました。 그러니까 며느리가 예수를 믿으면 이렇게 믿을 것 같거든. 嫁がイエス様をよく信じればその息子も信仰に入るんじゃないかなっていうふうに 근데 思った 우리 からで 며느리 す。 예수 잘 믿게 해주세요. 嫁が信仰の中に入るよう 하루 に 5번씩 기도하시더라고요. 1日5回祈ってました。 근데 어느 날 이제 우리 며느리가 예수를 진짜 믿게 된 で 거예요. ある嫁が本当にイエス様を信じるようになりま 그 した。 예수를 믿더니 이게 맨날 일본이고 중국이고 10년을 맨날 다녀. イエス様を信じ始めたら日本と中国もどこにも家にいないってわけ 우리 어머니가 ってわけです。 그러는 거예요. そして私は姑こう言いま 야, した。 너는 왜 맨날 밖에를 나가냐? なぜあなたはずっと家にいないんですかっていう。 어머니가 그리 말 기도하셨잖아요. でもお母さんがそういうふうに祈ったんじゃないですかっていうふう 우리 に聞きま 며느리 し 예수 잘 믿게 해달라고. た。私の嫁がよくイエス様を信じるように。 그거 기도 응답 아니에요? それ祈りの答えじゃないんですかっていうふうに 야, 言いました。 내가 그렇게 잘 믿을 줄 내가 어떻게 알았냐? でそのお母さんが私があなたがそんなにそこまで信じるとは思わなかったっていうふうに言いました。 네가 이렇게 예수 잘 믿을 줄 몰랐다. 우리 아, 어머니 얘기해요. あそこまで信仰の中深く入るとは思わなかったっていうこ 기도는 とです。 반드시 祈り 응답됩니다. は必ず答えられます。 하나님이 누구든지 여기 들어오면 사는 역사를 우리에게 그 축복을 주셨습니다. 神様が誰でもここに入るとき生かされるその働きをくださいました。 그래서 어떻게 하면 되냐? 영접기도 하면 돼요. 何をすればいいかというと受け入れの祈りをしてください。 우리가 시간표가 언제인지 모르잖아요. 私は時刻表がいつであるかわかりません。 오늘일지 今日かも 내일일지 明日かもしれませ 그럼 ん。 우리 몰라요. 私たちは知りません。 하나님 이것 때문에 지구를 움직이고 계시는데요. 神様はこれらのために地球を回しています。 그러니까 우리가 이렇게 전도지 이렇게 주머니 하나 있잖아요. 私はもうポケットの中に伝道資料を入れて 그럼 사람 보는 눈이 달라져요. してもう入れると人々を見る目が変わります。 저 사람 약 먹을 시간인가? あの人も薬を飲む時間なのかなっていうふうに思ってしまう。 이렇게 할 줄 알아요. これ 이렇게 사람들이 믿을지 안 믿을지 우리는 잘 で 모르거든요. も人々はこれ信じるか信じないかは私たちは知りません。 우리를 통해서 하나님이 분명히 말씀하셨습니다. 神様は私たちを通してこう言われました。 그래서 이 시간에 또 누구를 만나든지 여러분 이렇게 영접 초청하시면 됩니다. 誰に会ったとしても受け入れの祈りを誘ってください。 안 믿겠다 그러면 내두면 되고요. 信じないという人はもうそれでいいと思います。 뭐 하나님의 시간표가 다 있으니까요. 神様の時刻表は人々それぞれなりにあるからです。 그래도 지금 또 혹시 이 메시지를 처음 듣는 분도 계실 수 있으니까 もしこのメッセージを初めて聞く方もいらっしゃるかもしれないので、 함께 신앙을 고백하도록 共に 하겠습니다. 信仰の告白をした 제 いと思 기도를 います。 따라서 신앙 고백합니다. 私の祈りについて共に祈りましょう。 하나님 아버지 감사합니다. 神様、恵みを感謝をいたします。 나는 죄인입니다. 私は罪人です。 이런 나를 위하여 この私のために 예수님의 십자가에 죽으시고 イエス様が十字架で死なれ、 나의 모든 죄를 용서하신 걸 믿습니다. 私のすべての罪を許してくださったことを信じます。 죽고 부활하시면서 死んでよみがえられて、 사단의 권세를 깨뜨리시고 サタンの権威を踏み砕き、 지금 이 자리에 성령으로 계심을 믿습니다. 今この時間聖霊として働いていることを信じます。 이제 내 마음의 문을 엽니다. 今私の心の門を開きます。 예수님을 그리스도로 イエス様をキリストとして、 내 인생의 주인으로 영접합니다. 私の人生の主人として受け入れます。 이제부터 영원토록 내 인생을 책임져 주옵소서. 今からいつまでも私の人生の責任を取ってください。 예수 그리스도의 이름으로 기도합니다. イエス・キリストのお名前でお祈りします。 아멘.